시청자님들 안녕하세요. 이제 저기 남편이 저희 집 남군님께서 일 갔다 오면서 퇴근하면서 읍내에 통닭 그 장작구이 그 차가 와가지고 이제 제가 언제 한번 먹고 싶다 했더니 이제 그거를 생각해뒀다가 오늘 이제 지금 막 사와가지고 이 나물이 있어가지고요. 산나물 아까 제가 뜯은 거 그걸 해가지고 몇 가지를 해서 이렇게 쌈 싸 먹어 본다 그래가지고 지금 이제 먹으려고요. 이제 혼자 먹어서 죄송합니다. 구경하세요. 눈팅 하세요. 한잔 하시려는 거예요? 한 잔 주세요. 소맥을 할 거야? 예, 저도 섞어주세요. 오늘은 왜 와인을 안 드시고? 와인은 이제 가끔 저기 특별할 때는 좀 먹고. 벌써 나물 향이 코로 들어오니까요. 군침이 생겨요. 입안에 침이 고이네. 아이고 잘 먹겠습니다. 오늘 이거 생각지도 않게 또 이걸 사가지고 와가지고 그 삼겹살을 구워 먹을까 했었는데 이 손으로 그냥 뜯어서 편하게 들어요. 좀 뜯어보세요. 네. 다리 다리 하나 주세요. 오케이, 다리가 맛있지. 그래도 괜찮아요 이거 두 마리 그죠? 먹을만 하더라고. 네, 맛도 괜찮고 저렴하고 치킨보다 크게 느끼하지 않고 나물 쌈 싸서 드셔봐요. 이게 오가피 순이고 이거 오가피? 네, 오가피. 예? 오가피. 다섯 입. 오가피라고. 다섯 입 있는 게 오가피 아니에요? 맞잖아요. 이거 뜯었는데 너. 이게 어떤 나물하고 비슷한가 하면요. 그 엄나무 순이 비슷한데 그 향이 엄나무 순의 거의 강도가 2배 정도는 된다고 보시면 돼요. 진해. 너무 진해. 그러니까 좋아하지 않는 분들은 쓰다고 느껴서 잘 좋아하지 않는데 저 같은 경우에는 쓴 걸 좋아해서 이걸 자주 먹는 편입니다. 나무치예요. 취나물. 이거 쌈 싸가지고 먹어보려고요. 드셔봐요. 네. 잠깐만요. 나 이거 쌈 좀 싸고요. 나도 좀 싸야지. 먹어봐야지. 고자. 이거 해봐요. 이거는 써서 내가 조금 독한 것 같아요. 이거. 당신이 먹기에는 좀 독할 거예요. 네. 좋구나. 밥 좀 줄까? 밥은 이따 늦게 먹. 이따? 점심 늦게 먹어. 하긴 10시 되면 배가 고파요 또. 이 사장님이 가끔 일주일에 한 번씩은 꼭 오시는가 봐. 거기. 맞아. 저번에 진짜 먹고 싶었는데 이게 차가 안 와가지고. 이게 취나물인가요? 네. 취나물? 나물치라 그러지? 나물치라는. 네. 취나물이라도 하고. 정선에서는 이게 나물치라. 떡치가 있고 떡 만드는 맞아. 나물치가 있고 예? 먹는 치가 있고. 향이 아주 독특하죠. 떡치는 뒤에 보면 이렇게 허옇게 나와 있고 이파리가 허옇죠? 떡치? 근데 이거는 이제 먹는 치라 파라. 향이 나요? 향이 나요. 네. 이 지역에서는 원래 이거 센 걸로 싸 먹어도 되는데 이쪽 지역에서는 이걸 취나물이라고 다른 지역에는 또 다르게 부르더라고. 틀려요. 취나물이라 하고 아. 우리는 나물치라래. 요거는 이 지역에서는 딱죽이라고 하는데 말이죠. 요거. 잔데. 요거 생으로 먹을 수 있는 나물이에요. 독성이 없기 때문에 이게 진짜 맛있어요. 맛이 향긋하고 아주 귀한 나물이죠. 이게 잔대싹이라 그러죠. 잔대싹. 뿌리는 약재로 쓰고 더덕과 비슷한 뿌리를 갖고 있죠. 이게 아주 귀한 나물이죠. 이게 뭐 드셔봐. 한번 맛보도록 하겠습니다, 여러분. 쌈을 싸가지고
음. 고맙네 오늘 이거 뜯어서 줘. 내가 나물을 몇 가지 아니까 뜯어오죠. 아유, 나는- 근데 맨 나물인 것 같은데 내가 이름을 몰라가지고 못 뜯겠더라고. 아무리 나물이 그냥 흔해도 아는 나물만 뜯어야 돼요. 아무리 나물이 흔해도 응? 부뚜막에 소금도 쳐야 짜다고 간이 된다고 갖다가 상에다 올려놔야 먹지. 내가 바쁘니까 이것도 뭐 할 시간이 없어요. 저도 산후골에 살아도 저희 집사람은 그나마 발발거리고 돌아다니면서 그래도 맛을 보여주네 나물. 맛보도록 하겠습니다 여러분. 이게 잔대싹 닭고기 쌈입니다 여러분. 아, 나는 이 남치가 제일 좋아요. 이게 무난하고 향이 좋고 남치가 맛이 괜찮아요. 서울서도 접할 수 있는데 그것하고는 아니, 향이 안 나요. 비교가 전혀 안 되죠. 그냥 이 나물. 재배한 거라 하우스에서 막 키운 거라. 겨울에도 나오는 것 같아요. 아주 부드럽고 맛있어 보이죠 여러분. 오가피. 자, 오가피 순입니다. 엄나무 순의 강도가 2배, 아니 한 3배 정도 된다고 봐야죠. 상당히 맛있습니다. 떨어주세요. 아우 잔대살이 진짜 맛있네. 향 맛있죠? 있더라고 이게. 많지는 않아요. 근데 아우 원래 이게 자, 잔대뿌리 사포니 나오고 있죠. 자르면 이렇게 사포니 나왔어? 나오잖아요. 나왔어요? 잎사귀 들어 뜯으면 아마 나올 거예요. 나오네요. 처음에는 안 나오는데 좀 있으면 하얗게 나오죠. 나오잖아요. 금방은 안 나오고요. 잘라놓고 좀 있으니까 나오. 이게 잔대살입니다. 닭고기 싸 먹으니까 맛있네. 꽃갱이 가져갔으면은 뿌리까지 좀 캤으면 되는데. 가을 게 맛있을 거예요 잔대살은, 그죠? 지금 여름 거는. 잔대살이 봄에 거는 봄에 먹죠. 가을에는 안 먹죠. 아니, 뿌리, 이파리. 줄기. 뿌리는 여름에도 뿌리 말하는 거야? 채취는 하는데 아무래도 가을이 돼야 줄기에서 이제 밑으로 줄기만 싹 내렸을 때 영양이 가장 많죠. 그러니까 뿌리 말하는 거야. 맞아요. 잔대뿌리. 부지런히 어우. 드세요. 맛있네. 고맙소. 오늘 따뜻해. 나물 아주 푸짐하게 해주시. 나무를 아니까가 못 뜯어와서. 하긴 뭐 알아야 뭘 하지. 모르면 암만 시골에 살아도 그걸 보지 않고 그랬으면 모르면 못 뜯어. 아니 지금도 산에 가면 나무는 해올 게 많은데 내가 이름을 몰라가지고 무서워서 못 뜯어오고 했대. 독초 뜯어올까봐. 그래서 아는 것만 딱. 부사리쯤 들여놔야겠는데 비 안 오죠 지금. 고살 많이 했어? 아유 전번에 그 널어놨잖아. 저 나뭇가리 위에도 올려놨잖아. 저 우산나물? 우산나물이 꽤 있대요. 백숙 삶는 것보다 가끔 이거 먹는 것도 괜찮더라고. 그죠? 맛이. 벽숙. 벽숙은 담백하고 이건 좀 느끼네 하면서 이것도 굉장히 고소하고 괜찮아. 가끔은 먹어줘야 돼. 한 달에 한 2번 정도는. 한 2번? 한 달에 2번? 회수가 어디 있어? 먹고 싶을 때 먹는 거. 그런가? 닭다리는 들고 뜯어야 돼. 그래야 먹은 거 같아. 오가피 이거 독한 거 이거. 나도 한번 먹어볼까요? 써였어. 괜히 후회하지 말고. 아니야, 한 개만 가나다운 거 안 맵겠죠? 안 저거 쓰겠지? 엄나무 개드릅과
그거의 향에 한 그, 세 배 정도 된다고 어우, 보면 돼. 약 먹는 것보다 더 쓴 것 같더라고요. 언제만 맛봤는데, 아우. 근데 또 그게 또, 맛있게 드시니까. 난 또 개인적으로 생으로도 먹는데 이것을 어머, 더 안 써요? 근데 다 삶아 놓으셨네. 아이고 착실하게 삶아 놓으셨네. 응? 아이, 몇 개 안 돼서 그냥. 응? 쓴데도 맛있는데? 그 뒤 향이 예, 예. 화한 아주 게, 희한한 그 입안에서 그냥, 이상한 맛이 예, 예. 나요. 어우, 진짜 독특하지. 처음 먹어봤어요. 이거 처음 많이 먹어봤어. 저번에 조금만 잘라가지고 맛을 봤는데 너무 쓰더라고. 이런 나물치 향의 강도에 한 5-6배는 된다고 봐야지 이런 나물. 아, 이게 닭고기하고 요거하고 잘 어울리네요. 이거 자꾸 먹게 되네. 큰일 났네. 자꾸 먹게 돼요. 큰일 났네. 중독됐어. 당신 목을 드셔야지. 왜? 목이요? 그 목은 내 거야, 다. 아, 목. 당신이 안 드실 줄 알고 나 천천히 먹는 거예요. 나는 이렇게 맛없는 껍데기나 먹어야지. 껍데기 더 맛있는 건데? 그래요? 예. 그렇게 못하겠네요. 여기도 한 마리 있는데요, 뭐. 모자람 또 사다 먹으면 되죠. 뭐, 아유, 둘이 이거 두 마리면 떡을 치잖아. 자, 먹어봅시다. 이거 술이 나- 잘 오늘은 술이 잘 넘어가는. 가만히 있어봐. 아이고, 이제 한 컵도 안 되는 게 기다려 보세요. 따라줄게요. 참나. 하나 먹고, 하나 싸먹고. 소주 껍데기 먹어봐야- 조금만 탈게요. 많이 안 타요. 껍데기 맥주만 마시지. 먹어봐야지. 응? 여기 있어요. 따라줄게요. 음. 아이. 하나 톡 타야 되는데. 하나 톡 타주세요. 드시고 더 드세요. 이렇게 안에 톡 타주세요 이거. 시청자님들이 보면 술 욕심 많은 줄 알아요. 아이고 참나. 적당히 하세요. 그거 톡 이슬이 타달라니까. 이슬 탔어요. 탔어요? 못 봤네. 아우. 그래서 순하네. 이슬처럼. 나물에다 먹으니까 맛있네. 나물도 제철에 이렇게 먹어야지. 진 좀 있으면 따스해서 못 먹어요. 게을르면 시골에 살아도 제때 못 챙기면은 못 먹는다니까 이것도. 제때 그때. 두릅 같은 게두릅 같은 경우에는 엄나무순 같은 경우는 한 일주일 사이에 먹냐 못 먹냐가 결정이 된다니까. 저기 있잖아요. 두릅 없어요? 참두릅 지금 안 나왔어요? 시간이 내가 없어서 깊은 산을 안 가니까. 당신은 못 가고요. 내가 가야 되는데 갈 시간이 없네. 갈 시간. 두릅 좀 튀김 좀 해먹으면 맛있네. 나무치가 입이 화한데요. 시나몬 이 향이. 참두릅이 먹고 싶은가? 그럼 정선장에 가서 한번 아유, 그거 뭐 사다가 먹어요. 먹어야겠는데. 아니, 없으면 많은 거고, 당신은 따라갈 시간이 없은 거지. 하긴 뭐 다른 나물도 많으니까. 뭐 사면서까지 먹어, 뭘. 이 나물도, 이것도 맛있네. 당신이 안 바쁘면, 일이 안 바쁘면, 향 따면 되는데. 맨날 바빠서. 너무 끝내주자. 아우, 나물. 오늘 이거 잘 뜯어왔잖아. 시간. 드셔. 근데 우리 이거 젓가락이 있는데 이게 손이 편하니까 그냥 막 찍어서 먹는 둘이 먹으니까. 보통 닭고기에다 싸는 사람들이 없는데 이게 왜 백숙엔 쌈? 이게 백숙에 저기 배추 쌈이랑 잘 어울리거든 이게.
네, 그 된장하고 저기 전혀 어울리지 않을 것 같은데 먹어보면 맛이 있어요. 그렇게 먹어. 이게 저는 지금 느끼한 맛을 없애줘. 네. 그죠? 이 쌉싸름한 게 느끼한 맛을 없애줘. 저거 한 따는 뭐 내가 따로 먹어요. 조제해가지고 드셔. 아유, 맛있다. 이거 마저 먹어요. 이거 당신 먹으라고 해. 일부러. 많지 않아서 몇 가닥 한다. 내일 어떻게 좀 더 살펴보세요. 잔대싹. 이거 옛날에요. 이거 감칠맛 나네. 좀 그전에 더. 어머니하고 맞아요. 산에 가서 고추장만 가지고 가서 밥하고 막 맞아, 이거 뜯다가 찬밥하고- 이거 엄청 많았어요 거기. 찬밥하고 고추장만 있으면 이게 먹는 거예요. 그리고 이게. 이렇게 시다 이렇게 진짜. 아주 약하지 않고 얼마나 맞아요. 컸는데요. 진짜 귀한 나물이죠. 네. 이게. 그래가지고 밥만 가지고 갔어요 고추장하고 어머니하고. 그래가지고 이거 쌈 싸가지고 거기다 밥 물은 옹달 생 거 물 엎드려 마시고. 최고지 뭐 최고. 예, 어머니가 밥만 가지고 가면 된다 고추장하고 그래서 아니 반찬 없이 무슨 그거에서 드시나? 그러면 아니 산에 가면 뭔 반찬이 있다고 이제 반찬거리가 그래가지고 그런 일이 있었어 어머니하고? 같이 따라 올라가 봤더니 어머니가 나물 뜯다 한참 나물 뜯다가 고사리 꺾고 이제 뜯다가 점심 때 됐잖아요. 그래가지고 어머니가 뭘 이렇게 뜯어 오시더라고. 그랬더니 이게 뭐냐니까 잔대 이파리라고 잔대쌍 이파리. 이거에다가 고추장 해가지고 밥에다 싸가지고 먹으면 맛있다고. 그리고 그때 맛보고 내가 맛있는 걸 알아. 또 삽주싹 있죠 삽주싹. 청출 백출. 네, 그것도 그것도- 요거와 같이 맛있어요. 저 생채로 먹는 향이 거예요. 있어요. 향. 굉장히 맛있죠. 그게 더 맛있어요. 안 먹어본 사람은. 그게 더 맛있어요. 또 더 좋은 거 또 있어요. 모시딱죽이라고 있어요. 이 잔도 비슷한 거죠. 아니죠. 잔대 비슷해. 이파리가 비슷하죠. 근데 기다래. 비슷한데 모양이 그건 보면은 기다렸죠. 아는 사람은 보면 이파리. 틀려. 음. 틀려요. 근데 이 잔대싹은 특이한 상황이 반짝반짝하지 이렇게. 이 뒤를 이렇게 뒤집어. 뭐지 짝짝이 기다랗게 생기지 않았어요? 비슷하게 생겼는데 모양이 전혀 이파리 모양은 전혀 틀리지. 전체적인 모양새는 멀리서 보면 비슷하지만 그것도 맛있지. 그거 진짜 맛있고. 이게 못이 아닐까요? 왜 못이야? 이거 반짝반짝하는데. 못이라 하면 뭐저 배짜는 못이라고 시청자님들이 생각하는 그게 아니고 있어요. 못이랑 못이딱죽이라고 부르. 이 지역에서 못이딱죽이라고 부르요. 아주 생소한 이름이고 잘 모르지 그 나물에 대해서는. 많지 않잖아요 그 나물이. 이 지역에서도 그거 일부러 찾아다니기 전에는 만나기 힘들죠. 어째 먹을만한가요? 맛있네. 영양 아니 건강식이잖아요 이게 지금 나물하고. 예? 건강식. 나물도 많이 먹으면 달라요. 아니 독한. 약간 독성이 있거든. 원래 모든 이제 나물은 독성이 있거든. 그래서 물에다가 너무 많이 먹으면 배탈이야. 한 이틀 정도 담갔다 먹어도 되는데 많이 먹으면 근데 많이 안 먹으면 되죠. 난 배탈이 나더라도 먹어야 돼. 그렇지. 그 이게 나물을 먹고 나면 장도 괜찮아요 이게 좋아. 장 운동도 장 활동에는 도움이 되지. 나물. 단지 화장실에 좀 가야 된다. 가끔 먹으니까 맛있네. 백숙 삶고 뭐 하고 하는 것보다 뭐 간단하고 하긴 또 괜찮은 것도 있네. 한 번씩. 어머. 죽여줘요? 네. 가시오가 이게 가시오가 필수입니다. 가시 보이시죠? 가시. 가시. 가시.
아주 독해요. 이게 나물이 아주 굉장히 독하네. 껍다고 더 맛있나? 아이고 당신은 저 살코기를 드세요. 나는 껍데기를 먹을 테니까 다리 아니요 다리 먹어요. 맛없는 껍데기를 먹을 테니까. 왜 다리살은 놔두고? 세상에 그렇게 여보. 아니 그렇게나 많이? 그거 좀 그러니까 반쪽 찢어도 내가 이게 되는데. 맛없는 걸 아니, 내가 먹고 너무 느끼하잖아요. 당신은 커서. 맛있는 이런 살코기를 드시면 돼요. 아이고 참나. 난 못 먹는데. 내가 너무한 건가? 난 목을 먹는. 근데 그거 반 갈라요. 그 너무 많아 양이. 아유 먹어야 돼요. 느끼하겠어요 그건. 닭고기는 이렇게 먹어야 돼요. 음. 나물이 있으니까 느끼하지 않구만 이게 맛이. 날개는 근데 너무 이게 바삭 구워가지고 먹을게. 나물쥐 야야 한쌈 해가지고 먹는 거지. 고추장 안 해요? 해줘요? 안 담아도 돼. 먹을 수 있어요. 그 향이 나물 향이 있어서. 술 땡긴다 오늘은 진짜. 그래도 오늘 뭐좀 일찍 끝났네. 아유. 맨날 바쁘지 뭐. 도시 생활이 싫어서 내려왔는데 시골 와도 바쁘네 이거. 왜 이렇게 바쁜 거야? 여긴 새벽에 날 밝으면 바쁘기 시작해서 저녁까지 밥. 4시면 눈 떠서 나가잖아. 난 원래 이게 아니었는데 크게 이상하게 되네. 근데 그렇게 일찍 나고도 안 피곤한 게 자연 공기 좋은 데서 출근할 때 그러니까 내가 출근할 때 강옆으로 해서 출근을 하잖아요. 그것만으로도 그냥 좋은 거야. 도시에서는 그 뭐 신호등 하나 그 건너가려고 막 아우 맞아요. 1, 2분 차이로 차가 밀리냐 안 밀리냐 그거 때문에 막 추워라. 한 칸이라도 더 가려고 그러고 그런 게 없으니까 여기서는 그런 게 출근 자체가 신호 많은 거 그거 다 기다려야죠. 그런 것 때문에 여기서는 너무 좋은 거야. 출근해도 아이고 뭐 막히는 게 없으니까 뭐 내가 악셀레터를 발려 안 발려 하는 문제지 뭐 막힘이 없으니까. 연차들도 많이 안 또 돼. 저녁 때 퇴근할 때면 하루하루가 달라. 아무리 여름이라도 하루하루가 틀린 거야. 이게 딱 보면은 그림이 거기 고개 돌리면 다 그림이니까. 변하죠 자꾸 이렇게 그 환경이. 그게 너무 좋은 거야. 풀이 막 파래져 아주 연녹색이었다가 아주 시퍼래지고. 지금 딱 보기 좋을 때요. 그죠? 그리고 시골에 살면은 사람들이 도시 살면 가서 뭘 해서 어떻게 먹고 살 것이냐. 다 먹고 산다. 다 먹고 살아. 다 사는 자기만 방법. 부지런하면 다 사는 방법이 다 먹고 살아요. 자기만 부지런하면. 걱정 안 하지. 일거리 많지. 여기 사람이 없어서. 사람이 없어서 난리인데 맞아요. 뭘 진짜 그런 동경이 있다라면 계산을 깊이 할 필요가 없어. 다 살 수 있는데 사람 사는데 어디가. 그리고 그거는 게을르면 안 돼. 무조건 게을르면 안 돼. 부지런해. 찾아다녀야 돼. 여기 일거리든 뭐든 누가 가만히 있는데 그거 누가 주나 안 주지. 찾아다녀야지 된다는 거지. 그래 부지런한가 시골이 좋다라면 그 사람은 살 수 있다는 거. 환경에 적응할 수 있으면. 시골이 좋다. 환경 자연을 좋아한다라면은 그거는 걱정할 필요가 없어. 일이라는 게
시골 일이라는 게 힘들거든 사실은. 아우 배불러지. 나는 일은 사실 일만 따지면 서울에 있을 때 두 배로 힘들어 지금. 그렇지만 전혀 그 대신에 스트레스 없죠. 스트레스 이런 게 없으니까 매일 행복하니까 뭐 출퇴근할 때마다 그 여유가 있으니까 가는 동안까지 그 주변 환경, 아침부터 산 보고 서울은 출근할 때부터 꽃 이제 피어 있는 거 보고. 집 앞에서 이제 주차장에서 나가면 그때부터 스트레스인데 뭐 그게 이게 시간 내에 도착할까 말까 내가. 아이고야 두 마리 다 먹겠다. 우리가 덩치도 조그만한 게. 못 먹어요. 그냥. 가만히 있어봐. 다리는 먹고. 이제 기름 다 빻으니 그거 거기까지. 버리세요. 이것도 버리세요. 아까 기름이 아니 버리는 거 아니에요. 그거 아니요 여기 놔둬요. 아유 왜 그래요. 아이 참나. 아니 그거 아니에요 이건. 나를 키우는 새끼가 있나 본데. 아니. 새끼 먹이려고. 버리는 거 아니에요. 이게 똑똑 분질러져요. 이빨이 부서져. 너무 특이해가지고. 근데 막상 요것만 먹으면 느끼해서 못 먹거든. 나도 잘 못 먹는데. 나무. 아 이거 나물려서 먹으니까 계속 먹긴 해. 이거 끝이 없네. 끝이 없어. 우리 솔직히 당신하고 나하고 이거 두 마리 못 먹잖아. 남기지 항상. 남겨놓고 서울에 있을 때는 다음날 또 한 번 먹고 사오면 솔직히 한 마리도 어쩔 때는 못 먹고. 다음날 한 번 또 먹고요. 그죠? 와 이거 껍다고요. 맛없는 껍다고. 껍데기 더 맛있지. 많이 드세요. 딱 껍데기 욕심을. 드셔보세요. 아니 됐어요. 난 먹었어요. 그게 좀 전에 먹었어요. 자기 먹. 아유 뭐. 자기 먹고 건강해야지. 나의 집에서 노는 사람인데. 아이고 저 집에서 이 산골에서는 집에서 잘 놀아주는 것도 남편 도와주는 거예요. 아이고 참. 근데 내 성격이 워낙 내가 그 가만히 못 앉아 있는 성격이라 빨리 걸어 돌아다녀야 돼. 앉아 있으면 답답해. 시골에서 당연히 답답하지 않겠습니까? 돌아 아니 도시에서도 그렇지만 돌아쳐야 돼. 제가 가만히 앉아서 못 있어요. 일을 찾아서 만들어서 해. 코딱지만한 뚝딱도 풀 맬 것도 없는데 그 다음날 이틀 있다 또 쪼개고 먹으려면 또 매고 또 매고. 진짜 덮밥째 풀이 하나도 안 보여. 아주 아니 씨를 뿌리는 게 씨도 제대로 안 났는데 풀을 저 지금부터 풀 매는 사람이 어디 있냐고요. 그 가해로 돌아가면서 풀이 올라오니까. 그 너무 앉아 있으면 무릎하기 안 좋으니까 하지 마세요. 그거. 바깥에 있는 것은 제초제가 안 좋긴 하지만 어쩔 수 없어. 사람 매달려서 하려면 골병 들어요. 골병 들어. 자 제초제로 갖다가 한번 해치우는 게 낫지. 어쩔 수가 없는데 뭐 우리 먹는 데만 제초제 안 치면 되는 거예요. 그것만 매면 돼. 아이고 이제는 하면서 아이고. 뭐 나물 소개도 했고 그러니까 여울님 인사하고 그러면 천천히 마실까요? 네. 시청자님들 저기 저희들끼리 오늘 먹어서 죄송합니다. 이렇게 구경만 시켜드려 죄송해요. 너무 같이 드시면 좋은데 뭐 또 그게 안 돼. 또
눈팅으로 또 드셔도 또 보는 맛도 있잖아요. 그냥 드셨다 치세요. 잔대싹이고 이거 참. 예. 그 저도 좋아하는데 솔직히 제가 안 먹고 당신 드시라고. 야, 나는 먹으면서도 아깝네요. 이거. 예, 그거 보양식 그 저기 잠재 이파리가 좋은 거 저도 알고 있어요. 어떻게 내일 좀 더 찾을 수 있나요? 아니 이제 내일은 이제 오다리 반다리 가둬놓고 갈라 그래. 기대합니다. 오늘 데리고 갔더니 아주 아유. 내가 멀리 돌아다니지 못해가지고 많이 못했어요. 이게 이 지역에서도 귀한 나물입니다. 네. 맞죠? 잔대 이파리 맞죠? 잔대 맞잖아요. 맞아요. 내가 알지. 이거 다 어머니한테 배운 거에 다 안 잊어먹고 있잖아. 자, 이제 방송 인사드렸으니까 아이고. 아이고. 또 다음에 봬요.